안녕하세요, 공주 아줌마입니다. 테이스트 오브 서울 2020 관광특구 일대 식당 백선에 선정된 서울 종로구 꺽정이네 장작구이에 왔습니다. 발길이 끊겨 더 힘든 관광특구 식당에서 음식으로 위로받는 미식주간 마음의 축제를 열어보자고요. 맛있는 음식으로 위로받는 컴포트 푸드위크, 우리 식당도 포장됩니다. 가격도 저렴한데 1인분에 180g이라서 더 가성비 있더라고요. 여기에서 초벌구이를 미리 해가지고 상에 나가나 봅니다. 네, 초벌구이 한 고기가 나왔습니다. 맛있겠죠? 노릇노릇하게 구워야 됩니다. 초벌구이를 하니까 고기가 빨리 구워져서 정말 좋았어요. 맞아요. 오, 맛있다. 맛있겠죠? 맛있다. 맛있다, 진짜 맛있다. 너무 큰 거 아니야? 맛있다. 불판에 삼겹살 굽던 불판에 구우면 김치가 엄청 맛있어져요. 진짜 맛있어. 이거 둘이 먹어도 되게 맛있는데? 과식을 부르는 맛입니다.
잘 먹었고, 자, 이제 마스크를 써야겠죠? 서울시에서 지역 소상공인들을 위로하기 위한 이벤트로 테이스트 오브 서울 2020 서울 미식 투어. 테이스트 오브 서울 2020 11월 11일부터 15일까지 꼭 챙겨보세요.